ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީސް ފެށުނީ. މީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2023 HCA 318 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލީހެއް. މިއަދު މި މައްސަލާގެ އަޑުއެހުން މި ބޭއްވެނީ ގޮތެއް ނިންމުމަށްޓަކާ. މީ ސިވިލް ކޯޓުގެ 144B8VN 2023/01 އަމުރު އިސްތިއުނާފް ކުރުމަށް އެދި، މައްޗަންގޮޅި މުތްކޮޅު އަލީ މުސްތަފާ މުހައްމަދުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ މައްސަލަ އިސްތިއުނާފް ރައްދުވަނީ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރގެ މައްޗަށް ދިވެހި ދައުލަތް. މި މައްސަލާގެ ބެންޗުގެ ރިޔާސަތުގަ މީނީ އަޅުގަނޑު ދީބާ ނާޒް ފަހުމީ. އަޅުގަނޑާ އެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުހައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ހުޒޭފާ މުހައްމަދު. އިސްތިއުނާފް ކުރައްވާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ތައާރަފްވެވަޑައިގަތުމަށް ފުރުސަތު އަރުވަން. އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑު ނަމަކީ އަރުޝާދު އަބްދުލް ޙަކީމް. އަޅުގަނޑު މި މައްސަލާގަ މި ބައިވެރިވަނީ މި އިސްތިއުނާފް ކުރާ މީމް މުތްކޮޅު މާލެ އަލީ މުސްތަފާ މުހައްމަދުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން ބަންޑާރަ ނައިބުގެ އޮފީހުގެ ސްޓޭޓް އެޓާނީ ނަހުޒާ ރަޝީދު. އަޅުގަނޑުމެން މި އަޑުއެހުމަށްފަހު މައްސަލާގެ ޝަރީއަތް ނިމުނު ގޮތް ހަވާލު ކުރެވޭނެތީއާއެކުގަ ޝަރީއަތަށް ފާހަގަކުރެވުނު ކަންތައްތަކާ ހަމައިން ދަންނަވާލުމުން އެއްވެސް ކަހަލަ އިއުތިރާޒެއް އެބައޮތްތޯ އިސްތިއުނާފް ކުރައްވާ ފަރާތް؟ ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން ނެތް. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ދައުލަތުގެ އިއުތިރާޒެއް ނެތް. ޝުކުރިއްޔާ. މި މައްސަލާގަ އަޅުގަނޑުމެން ތައާރަފް މައްސަލާގަ ކަން ހިނގާފަވާ ގޮތް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ދައްކަވާފަވާ ވާހަކަ، ސިވިލް ކޯޓުން ނިންމަވާފަވާ ގޮތް، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެދިވަޑައިގެންފަވާ ގޮތް، އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދައްކަވާފަވާ ވާހަކަޔާ އެދިވަޑައިގެންފަވާ ގޮތް ބަޔާންކޮށްފަވާނެ. އެއަށްފަހު ޝަރީއަތަށް ފާހަގަކުރެވޭ ކަންތައްތައް. ގާނޫނު ނަންބަރު 32/2021 މަދަނީ އިޖުރާއަތުގެ ގާނޫނަށް އަމަލުކުރަން ފެށުމަށްފަހު، އެ ގާނޫނުގައިވާ ގޮތުގެ މަތިން ވަގުތީ އަމުރަކީ ކޯޓަށް ހުށަހެޅިފައިވާ ދައުވާއެއްގައި ކޯޓުން ގޮތެއް ކަނޑައެޅުމުގެ ކުރިން ވަގުތީ ފަރުވާއެއް ހޯދައިދިނުމުގެ ގޮތުން ކޯޓުން ނެރެދޭ ވަގުތީ ފަރުވާގެ އަމުރެކޭ. މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 22 ވަނަ ބާބުގެ ދަށުން ވަގުތީ ފަރުވާއާ ރައްކާތެރިކަމުގެ އަމުރުގެ ސުރުޚީގެ ދަށުގައިވާ މާއްދާތަކަށް ޖުމްލަކޮށް ބަލާއިރު، އެ ގާނޫނުގައި ބަޔާންކޮށްފައިވަނީ ވަގުތީ ފަރުވާގެ އަމުރުތައް ހުށަހެޅޭނެ ކަމާ އެފަދަ އަމުރުތަކަށް އެދުމުގައި އަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކެއް. ވަގުތީ ފަރުވާއަކަށް އެދި ހުށަހަޅާ މައްސަލައެއްގައި އެފަދަ ފަރުވާއަކަށް އެދުނު ފަރާތަކަށް އެފަދަ ރައްކާތެރިކަމެއް ދޭންޖެހޭ ފަދަ ހާލަތެއް ވުޖޫދުވެފައި ވޭތޯ ބެލުމުގައި މިހާރުވެސް އަމަލު ކުރެވޭނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސް ބިޒް މައްސަލައާއި SPH ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ޖުމޭރާ މެނޭޖްމަންޓް ސަރވިސަސް މޯލްޑިވްސް ގަޒިއްޔާގައި ކަނޑައަޅުއްވާފައިވާ މައިގަނޑު އުސޫލުތަކުގެ މައްޗަށް ބިނާކޮށް ކަމަށް ދެކެމެ. އެގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސް ބިޒް މައްސަލާގައި ވަގުތީ އަމުރެއް ނެރުމުގައި ފުރިހަމަވާންޖެހޭ ގާނޫނީ ޝަރުތުތަކަކީ، ވަގުތީ އަމުރަށް އެދޭ ފަރާތަކީ އެފަދަ އަމުރަކަށް އެދުމުގެ ސިފަތު ނުވަތަ ހައިސިއްޔަތު ގާނޫނީ ގޮތުން ލިބިފައިވާ ފަރާތަކަށް ވުމާ، ވަގުތީ އަމުރަށް އެދޭ ފަރާތަށް ގާނޫނީ ގޮތުން ހިމާޔަތް ލިބެންޖެހޭ މައުޟޫޢީ ހައްގެއް ނުވަތަ ގާނޫނީ މަރުކަޒެއް އޮތުމުގެ އިޙްތިމާލު ފާޅުކަން ބޮޑު ގޮތެއްގައި ގާއިމްވެގެން ވުމާ، ވަގުތީ އަމުރު ނެރުމަކާ ނުލާ އަސްލު މައުޟޫޢީ ދައުވާ ލަސްވެގެން ހިނގައްޖެ ނަމަ، ކުރިމަތިވެދާނެ ނުރައްކަލެއް ނުވަތަ ތަދާރުކު ނުކުރެވޭ ގެއްލުމެއް އޮތުމެއް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސް ބިޒް މައްސަލާގައި ބަޔާންކޮށްފައިވާ ޝަރުތުތަކުގެ ތެރެއިން މައުޟޫޢީ ދައުވާ ލަސްވެގެން ހިނގައްޖެ ނަމަ، ޚަޞްމުންނަށް ލިބިދާނެ ގެއްލުމެއް ވަޒަންކުރުމުގައި ރިޢާޔަތްކުރެވޭނީ ބެލެންސް އޮފް ކޮންވީނިއަންސް ޓެސްޓަށް ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން SPH ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ޖުމޭރާ މެނޭޖްމަންޓް ސަރވިސަސް މޯލްޑިވްސް ގަޒިއްޔާގައި ކަނޑައަޅުއްވާފަވޭ. އިސްތިއުނާފް ކުރާ ފަރާތަކީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސް ބިޒް މައްސަލާގައި ބަޔާންކޮށްފައިވާ ފަދައިން، ވަގުތީ އަމުރަށް އެދުމުގެ ސިފަތު ނުވަތަ ގާނޫނީ ހައިސިއްޔަތު އޮތް ފަރާތެއް ކަމާމެދު ބަހުސެއް ނެތެ. މި މައްސަލާގެ ޝަރީއަތުގެ ކުރިމަތީގައި އޮތް ފުރަތަމަ ސުވާލަކީ، ސިވިލް ކޯޓުން ވަގުތީ އަމުރާމެދު ގޮތެއް ނިންމެވުމުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ ހުރިހާ ހެއްކަކަށް ރިޢާޔަތްކޮށް، ކޮށްފަ ވޭތޯއާ، އެ ހެކިތަކަށް ރިޢާޔަތް ކުރި ނަމަ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސް ބިޒް މައްސަލާގައި ބަޔާންކޮށްފައިވާ ފަދައިން ހިމާޔަތް ލިބެންޖެހޭ މައުޟޫޢީ ހައްގެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ލިބިގެންވާ ކަމަށް ކަނޑައަޅަން ޖެހޭތޯއޭ. ސިވިލް ކޯޓަށް ހުށަހެޅި މައުޟޫޢީ ދައުވާއާއެކު ހުށަހަޅާފައިވަނީ މި ނިންމުމުގެ ނުކްތާ 4 އަދި 5ގައި ބަޔާންކޮށްފައިވާ ލިޔުންތަކެއް. އިސްތިއުނާފް ފޯމާ އެކު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅި ފޯމްގެ 8.8ގައި ހަވާލާ ދީފައިވާ ލިޔުމަކީ، މި ނިންމުމުގެ 45 ވަނަ ނުކްތާގައި ދައުލަތުން ފާހަގަކޮށްފައިވާ ފަދައިން، ވަގުތީ އަމުރާ މެދު ގޮތެއް ނިންމުމަށް ފަހު ތައްޔާރުކޮށްފައިވާ ލިޔުމެއް ކަމަށްވެފަ، އެ ލިޔުމަށް މި މަރުހަލާގަ ރިއާޔަތްކުރެވޭނެ ގާނޫނީ ހަމައެއް ނެތޭ. އަދި މި ނިންމުމުގެ 30 ވަނަ ނުކްތާގަ ޝަރީއަތުން ކުރި ސުވާލުތަކާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ދީފައިވާ ޖަވާބަށް ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބާގަ އޮތީ މިލްކުވެރިކަމުގެ ހައްގެއް ކަމަށް ބިންވެރިޔާ އުސޫލުގެ ދަށުން ގޯތި ހޯދުމަށް ޖޫން 2022ގަ ފުރުސަތު ހުޅުވާލުމުގެ ކުރީގެ އެއްވެސް ލިޔުމެއްގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ހުށަހަޅާފައިވާ ފަދައިން އަލީ މުސްތަފާ މުހައްމަދު ފިޔަވާ އިތުރު ފަރާތެއްގެ ހައްގެއް އޮތްކަމަށް ޝަރީއަތަށް ބެލެވޭފަދަ އެއްވެސް ލިޔުމެއް ނެތޭ. މި މައްސަލާގެ ވަގުތީ އަމުރާމެދު ގޮތެއް ނިންމެވުމުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އަބްދުﷲ ޖަމީލް މައްސަލާގައިވާ އުސޫލުތައް ތަތްބީޤު ކޮށްފަ ވަނީ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އަބްދުﷲ ޖަމީލް މައްސަލާގައިވާ އުސޫލު ތަތްބީޤު ކޮށްފަ ވަނީ ރަނގަޅަށް ނޫންކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެފައިވާ އިރު، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ޝަރުތު އުނިވުމަށް ދައުލަތުން ނިންމެވުމުގަ ރިއާޔަތްކުރި ލިޔުންތަކާ ގުޅުވާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ކުރެވުނު ސުވާލުތަކުގެ ޖަވާބަށް ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުގެ މިލްކުވެރިކަމުގެ ހައްގެއް ނެތްކަމަށް ނުވަތަ އަތުގެ މިލްކުވެރިކަން ނެތްކަމަށް ފުރަތަމަ ނަޒަރުން ބަލަންޖެހޭ ފަދަ ސަބަބެއް ސާފުކޮށްދީފަ ނުވޭ. އެހެންކަމުން ސިވިލް ކޯޓުން ވަގުތީ އަމުރާމެދު ގޮތެއް ނިންމަވާފަ ވަނީ، ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ފަނޑިޔާރުންގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ބަލަންޖެހޭ ކަންކަމަށް ރިއާޔަތްކޮށްގެން ކަމަށް ދެކެމެ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އަބްދުﷲ ޖަމީލް މައްސަލަ މި މައްސަލަ ތަތްބީޤު ކޮށްފަ ވަނީ ރަނގަޅަށް ކަމަށް ދެކެން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ވަރސަސް ވޯޓަރފްރަންޓް ހޮޓެލް އެންޑް ލެޝަރ ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގެ 16 އިން 21 ވަނަ ނުކްތާގަ މައުޟޫޢީ މައްސަލަ ނިމުމުގެ ކުރިން ވަގުތީ އަމުރެއްގަ އެދޭ ފަރުވާއަކީ މައުޟޫޢީ މައްސަލާގަ އެދޭ ފަރުވާއާ އެއް ފަރުވާއެއް ކަމުގަ ވާނަމަ، މައުޟޫޢީ މައްސަލާގަ ކުރިޔާލާ ގޮތެއް ކަނޑައެޅުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށާ، އެ ހާލަތުގަ ވަގުތީ އަމުރެއް ނުނެރެވޭނެ ކަމަށް ކަނޑައަޅުއްވާފައިވޭ. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނެކްސްބިޒް މައްސަލާގަ ވަގުތީ އަމުރަށް އެދޭ ފަރާތުގެ ހިމާޔަތްކުރެވެންޖެހޭ މައުޟޫޢީ ހައްގު ފާޅުކަން ބޮޑު ގޮތެއްގަ އޮތްކަން ބެލުމުގަ، ވަގުތީ އަމުރާމެދު ގޮތެއް ނިންމުމުގެ ބޭނުމަށް މަތިމަތިން ހެކި ވަޒަން ކުރުމުން ވަގުތީ އަމުރަށް އެދޭ ފަރާތުގެ ހުށައެޅުމާ ގުޅިގެން ހެކިތަކުން ދޭހަވާ ވާގިއާއަކާ މެދު ކުރިޔާލާ ވަކި ގޮތެއް ނިންމުމަކާ ނުލާ، ޖުމްލަ ހެއްކަށް ރިއާޔަތްކޮށް، އެފަދަ މައުޟޫޢީ ހައްގެއް އޮތުމުގެ ފުރުސަތު ބޮޑުކަމުގެ މައްޗަށް ޝަރީއަތުން ގޮތެއް ނިންމޭ ފަދަ މިންވަރަށް ކަންކަން ސާފުވާން ވާނެ ކަމަށް ދެކެން. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ދެވަނަ ނުކްތާގަ އުފައްދާ ގާނޫނީ ބަހުސަކީ މި މައްސަލާގަ ވަގުތީ އަމުރާމެދު ގޮތެއް ނިންމުމުގަ ބަލަންޖެހޭނީ ފުރަތަމަ ނަޒަރުން ޕްރައިމާ ފޭސީ މިންގަނޑުން ކަމަށާ، ސިވިލް ކޯޓުން މައްސަލަ ބަލާފަ ވަނީ އެ މިންގަނޑު ނޫން ކަމަށެ. އެ ނުކްތާ އިތުރަށް ތަފްސީލް ކުރަމުން ދަށު ކޯޓަށް ހުށަހަޅާފައިވާ ލިޔުންތައް ވަޒަން ކުރުމާ ގުޅޭގޮތުން އަލީ މުސްތަފާ މުހައްމަދުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ގާނޫނީ ބަހުސެއް އުފައްދާފަ ވަނީ އެ ލިޔުންތަކުގެ އަލީގަ އިސްތިއުނާފް ކުރާ ފަރާތަކީ ބިންވެރިޔާ އުސޫލުގެ ބޭނުމަށް ގޯތި ލިބިފައިވާ ފަރާތެއް ނޫން ކަމަށެ. އަދި އެ ބަހުސް އުފެއްދުމުގަ އަމީން އެވެނިއުގެ އެޕާޓްމަންޓްގަ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިގަ އޮތް މިލްކުވެރިކަމުގެ ހައްގުގެ ދަރަޖައާއި ނިސްބަތުގެ މައްޗަށް ބިނާކޮށް، ބިންވެރިޔާ އުސޫލުގެ ޝަރުތައް ފުރިހަމަ ނުވާ ކަމަށް ދައުލަތުން ކަނޑައަޅާފަ ވަނީ ގާނޫނީ އުސޫލާ ޚިލާފަށް ކަމަށް ބުނެ އުފައްދާ ސުވާލު ވަށާ ބުރުޖަހާފަ އަންނަނީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފައިވާ ޖުޑީޝަލް ރިވިއުގެ މައުޟޫޢީ ދައުވާގަ ޝަރީއަތުގެ ކުރިމަތީގަ އޮތް ގާނޫނީ ސުވާލަށެ. ސިވިލް ކޯޓަށް ހުށަހަޅާފައިވާ އެ ކޯޓުގެ ނަންބަރު 2843 ސީވީސީ 2023 ގަޒިއްޔާގެ މައިގަނޑު ބަހުސް ކަމުގައިވާ ބިންވެރިޔާ އުސޫލުގެ ތިންވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކުރާ ޝަރުތު ފުރިހަމަވުމާ ނުވުމުގެ ގާނޫނީ ބަހުސަށް ގޮތެއް ނިންމުމަކާ ނުލާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ކުރިމަތީގައި އޮތް ވަގުތީ އަމުރުގެ އިސްތިއުނާފްގައި އިސްތިއުނާފް ކުރާ ފަރާތުން އެދިފައިވާ ގޮތަށާ މިންވަރަށް ރިއާޔަތް ނުކުރެވޭނެ ކަމަށް ދެކެން. އެހެންކަމުން މި ހާލަތުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ހެކި ވަޒަން ކުރުމަށް އަމަލީ ގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގައި އެދިފައި ވަނީ ޕްރައިމާ ފޭސީ މިންގަނޑުން ކަމަކަށް ނުދެކެން. ސިވިލް ކޯޓުން ވަގުތީ އަމުރާ މެދު ނިންމި ގޮތުގެ ފަސްވަނަ ނުކްތާގައި ސިވިލް ކޯޓުގެ ނަންބަރު 2843 ސީވީސީ 2023 ގަޒިއްޔާގައި އެހާތަނަށް ހުށަހަޅާފައިވާ ލިޔުންތަކަށް ރިއާޔަތްކޮށް، އަލީ މުސްތަފާ މުހައްމަދުގެ ނަމުގަ 600 އަކަފޫޓަށްވުރެން ބޮޑު ބޯހިޔާވަހިކަމެއް އޮތްކަމުގެ މައްޗަށް ޕްރައިމާ ފޭސީ މިންގަނޑުން މަތިމަތިން ބަލާއިރު ބުރަވެ، އިސްތިއުނާފް ކުރާ ފަރާތަށް ހިމާޔަތް ލިބެންޖެހޭ ގާނޫނީ މަރުކަޒެއް ފާޅުކަން ބޮޑު ގޮތެއްގަ ނެތްކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާފައި ވަނީ ގާނޫނީ އުސޫލުތަކާ އެއްގޮތަށް ކަމަށް ދެކެން. މައްސަލަ ނިންމަން ފެންނަ ގޮތް ބުނެވިދިޔަ ކަންކަން އެގޮތުގެ މަތިން ހުރުމުން، ސިވިލް ކޯޓުގެ ނަންބަރު 2843 ސީވީސީ 2023 ގަޒިއްޔާގެ ޖުޑީޝަލް ރިވިއުގެ މައްސަލާގެ ސިވިލް ކޯޓުގެ ނަންބަރު 144 ބީ8 ވީއެން 2023-01، 12 ސެޕްޓެމްބަރު 2023 ވަގުތީ އަމުރާ މެދު ނިންމި ގޮތަށް ބަދަލެއް ގެންނަންޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ މައްސަލަ ނިންމަން ފެނޭ. އަޅުގަނޑުގެ މި ރައުޔަށް ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ހުޒޭފާ މުޙައްމަދު ތާއީދު ކުރައްވާފައިވޭ. ދެން މި ދަންނަވާލަނީ އިއްތިފާގުން ކުރެވޭ ޙުކުމް. ދެން ފަހެ ބަޔާންވެދިޔަ ކަންކަން އެގޮތުގެ މަތިން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 2843 CVC 2023 ގަޒިއްޔާގެ ޖުޑީޝަލް ރިވިއުގެ މައްސަލައިގެ ސިވިލް ކޯޓުގެ ނަންބަރު 144-B8/VN/2023/01 12 ސެޕްޓެމްބަރު 2023 ވަގުތީ އަމުރާމެދު ނިންމި ގޮތަށް ބަދަލެއް ގެންނަންޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ މި މައްސަލަ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުންގެ މަޖިލީހުގެ އިއްތިފާގުން މިގޮތުގެ މަތިން ޙުކުމް ކޮށްފީމެ. މި މައްސަލައިގަ ޙުކުމް ކުރެވުމުން މި ގަޒިއްޔާ ބަލާ ނިމުނީ. އިސްތިއުނާފް ކުރައްވަން ބޭނުންފުޅު، މި ނިންމުމާމެދު ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާ ފަރާތަކުން އިސްތިއުނާފް ކުރެއްވުމަށް އެދިވަޑައިގަންނަވާ ނަމަ، އޭގެ ތަފްސީލުތައް ބަޔާންކޮށްފަވާނެ މި ނިންމުމުގަ. ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ.